วัสดีค่ะ คิดถึงใครมากที่สุด แม่ผึ้งกับลูก อ้าว ก็คิดถึงแม่ผึ้งสิ ลูกก็เป็นแค่ข้ออ้างเนาะ สิ่งแรกที่น้องธิดาลาวให้พ่อภูธรรม หลังจากเดินทางมาฮอดบ้านฮอดซอง เป็นเรื่องนี้นี่เอง ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกแล้วเช้านี้ ท่านผู้ชม FC แฟนคลับ ความจริงแล้วเหตุการณ์นี้เกิดขึ้นอยู่ที่มื้อวานนี้ตอนกลางคืนตอนหัวค่ำ ท่านผู้ชม บ่าวภูศรีวิไลก็ได้เดินทางมาจากเชียงใหม่ ได้มาฮอดจอดถึงอยู่ทางบ้านทางซองเนาะ ต้องขอทักทายสบายดี FC ของน้องธิดาลาว บ่ว่าจะอยู่ทางไทยทางลาว บ่ว่าจะอยู่เมกา เบลเยียม เยอรมัน ฝรั่งเศส ท่านผู้ชม แล้วก็พ่อแม่พี่น้องอยู่ทางสะหวันนะเขต ทางเชียงขวางก็มี โอ้ย หลาย FC แฟนคลับ อยู่ทางเวียงจันทน์ก็หลาย หลวงพระบางก็มี FC เจบ่าวลาวก็ผสมโรงกันกับ FC น้องธิดาลาวเช่นเดียวกัน ดังที่เป็นกระแสฮ้อนแฮง น้องธิดาลาวออกมาเคลื่อนไหวแล้วประกาศหาพ่อ บางครั้งก็ห้ามบ่ให้มาเทื่อ ย้านพ่อสิพาไปสักยา บางครั้งก็หิ้มมาไวๆ เด้อ ว่าซั่น โอ้ย ความจริงบ่ได้คิดฮอดลูก เพิ่นคิดฮอดเมียเพิ่น ว่าซั่นเด้ท่านผู้ชม จนเฮ็ดให้คลิปคลิปหนึ่งหลุดออกมา หลังจากที่พ่อภูศรีวิไลเดินทางมาฮอดสำนักงาน หรือว่าเดินทางมาฮอดทางบ้านทางซอง น้องธิดาลาวก็ตั้งกล้องเองเป็นผู้ถ่ายกล้อง คลิปคลิปนี้เกิดจากช่องน้องธิดาลาว บ่แม่นช่องหลักของพ่อภูศรีวิไลแต่อย่างใด เฮาก็จะได้เห็นความกล้าเว้ากล้าว่า คำถ้อยคำชัดเจนฉะฉาน ซึ่งเด็กน้อยอายุ 11 ปี บ่มีไผสามารถเฮ็ดได้ขนาดนี้ แม้แต่ว่ารุ่นเอื้อยรุ่นอ้ายอยู่ในวงการนะ บางคนยังตั้งกล้องแล้วก็จับกล้องแล้วยังบ่ฮู้เว้าฮู้ว่า คือน้องธิดาลาวแบบนี้ พอแต่คนหนึ่งท่านผู้ชม เว้าก็ลักษณะคือเขินๆ อายๆ แต่ว่าน้องธิดาลาวบ่ฮู้ว่าไปสรรหาคำเว้าคำว่ามาแต่ไส ขนาดเจบ่าวลาวก็ยังยอมหลีกทางให้ อันอยู่หน้ากล้องอยู่ในบ้านในซองห้องอัดแบบนี้นี่โอเคได้ เฮ็ดได้ แต่สิจับกล้องละย่างเดาะๆๆ ออกไปทางนอก เจบ่าวลาวนี่ก็เว้าบ่เป็นคือกันเด้ท่านผู้ชม FC แฟนคลับ มันจึงก่อให้เกิดคลิปสนุกสนานภายในครอบครัวแบบนี้ออกมา ทั้งแม่เพิ่งก็หน้าแดง พ่อภูก็บ่ฮู้จักสิเฮ็ด ก็เลยค่อยตามลูกไปซะ หอมแก้มแม่เป็นสองสามรอบ ท่านผู้ชม FC แฟนคลับ โอ้ยเนาะ คันกรณีว่าบ่มีน้องธิดาลาวนี่ ข้อยเชื่อว่าปรารถนาก็บ่เคยเว้า บ่กล้าเว้า ปรารถนาก็บ่กล้าเฮ็ดแนวนี้ มีแต่ลูกสาวคนเล็กนี่แหละ กล้าเฮ็ดกล้ากระทำ ท่านผู้ชม FC แฟนคลับ เห็นแบบนี้แล้วรู้สึกดีอกดีใจ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน จากช่องของน้องธิดาลาว แล้วจึงมาพ้อกันในวาระต่อไป โอ้ พ่อภูมาแล้ว โอ้ ป๊าด พ่อภูมาแล้ว สวัสดีค่ะ สวัสดีค่ะ คิดถึงใครมากที่สุด แม่ผึ้งกับลูก อ้าว ก็คิดถึงแม่ผึ้งสิ ลูกก็เป็นแค่ข้ออ้างเนาะ โอ้ย ถ้าคิดถึงจริงต้องหอมให้ดู หอมให้ดู หอมเลย หอมเลย ให้ผมก่อน เชียร์หน่อย เชียร์เลย เชียร์เลย อุ้ย อุ้ย ว้าว คนไม่มีแฟนเขาไล่ออกเลย คนไม่มีแฟน นั่นไง นี่ไง คนไม่มีแฟนอ่ะ คนนี้ก็ไม่มีแฟน ไม่มีแฟน คนไม่มีแฟน นี่คือคนมีแฟน เขาหอมกันอยู่ นี่นะคะ ชื่นใจเลยบัดนี้ ชื่นใจเลย เป็นยังไงล่ะทีนี้อะ อาจจะมีบางคนที่อิจฉาก็มองดู ไหนอะ ข้างหลังเหรอ นั่นไง อ๋อ ไปแล้ว ไปแล้ว เอาไปไหนอ่ะ อยากออกมาเนาะ หน้าคาเฟ่บาด มาถึงนะคะ ค่ะ มีอะไรมาฝากบ้าง ชื่นใจเลย มีอะไร ฝากจากพ่อภู มันแก้วอ่ะ นี่นึ่งกอย จะเอามานึ่งใส่วันกฐินในวันที่ 18 19 โอ้โห นี่มีกอยด้วย กอยกล่องนี้เนี่ย ราคาเท่าไหร่วะ กิโลละ 300 อ่ะ อันนี้ 6 กิโลเป็นเงินเท่าไหร่ โอ้ เป็นเงินเท่าไหร่ เป็นพัน สามเท่าไหร่จำไม่ได้ 3 6 12 1,200 1,800 1,800 เออ 1,800 3 6 12 เอ๊ะ ลูกคนนี้พูดแต่ละคน 3 6 18 เออ 3 6 12 ว่ะ พิมพ์ก่อน เป็นยังไง ไข้ดีหรือยัง ดีขึ้นแล้ว ดีขึ้นอีหยังยังติดหน้าผากอยู่ ปล่อยไก่ไปเป็นคอกเลยต้น บ่ไปคอกเป็นฟาร์ม เต็มเลย เต็มนอนนาเลยว่ะ พี่ดาไปคุบเอาหน่อยสามสี่ตัว ไป อะไรอะ พี่ปัดปล่อยไก่ ไก่อะไรอะ เป็นฟาร์มเลยทีนี้ อะไรอะ ฟาร์มแล้ว 362 อันนี้เป็นกอย เขาเรียกว่ากอยข้าวเจ้า กอยข้าวเจ้า ถ้ากอยข้าวเหนียวจะสีเหลือง อันนี้กอยข้าวเจ้า ได้ข่าวว่าพี่น้องที่เพิ่นสิมามื้อ 18 19 นี่เพิ่นบ่เคยกินหนึ่งกอย ก็เลยหากอยมาไว้เพิ่นหนึ่ง เอามาก็เอานึ่งเลยใช่ไหม ก็แช่น้ำก่อน แช่น้ำก่อน พ่อปูคะ แช่น้ำแล้วก็ปั้นน้ำให้เสด็จแล้วก็เอานึ่ง เซาได้หรือยังคะ เซาได้แล้วครับ เซาเว้าหนูขัดแขน หรือจะทอดก็ได้ ทอดอร่อยมาก เป็นได ทุกคนได้ฟังแล้วเป็นจั่งใด คือกับเจบ่าวลาวว่าอีหลีบ่ โย พรสวรรค์มี เด็กคนนี้มีพรสวรรค์ทางด้านการเว้าการจา หรืออาจจะเป็นพรสวรรค์นอกจากนักร้องแล้วอาจจะเป็นยูทูบเบอร์ในอนาคตได้ คือ 11 ปีจับกล้องไปเว้า ท่านผู้ชม อีกคลิปหนึ่งเจบ่าวลาวจะไปลงเลิกเด้อตอนพ่อภูบ่อยู่ น้องได้ไปถ่ายคลิปเกี่ยวกับบุคคลอยู่ในบ้านนั่นแหละ กำลังเฮ็ดบางสิ่งบางอย่าง เฮ็ดกับดัก สิเอาไปดักกระรอกกระแรก น้องไปตั้งกล้องแล้วก็ถ่าย แล้วก็สัมภาษณ์ถามไปเป็นช็อต ช็อต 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 เบิ่งแหม แม้กระทั่งถามคำถามแล้วเขาบ่ตอบ น้องก็มีทางออก มีไหวพริบทางออก เพื่อจะให้คลิปมันรีรันต่อ ต่อ ต่อไปได้ เบิ่งแหม การถ่ายทำเด็กอายุส่ำนี้ พวกเจ้าเห็นแล้วพวกเจ้าจะอึ้ง เดี๋ยวค่อยเอาไว้คลิปหน้าจะพาทุกคนไปเฮ็ดไปลงเลิกกันแล้วกัน ท่านผู้ชม เดี๋ยวคลิปนี้ไปอ่านคำคอมเมนต์เบิ่งดู FC แฟนคลับว่าจั่งใดบ่เนี่ย โอ้ คนลาวมาเป็นคนแรกเลยคอมเมนต์ เป็นน้อว่าซั่น เพิ่นให้พ่อกับแม่เพิ่นหอมกัน ต่อมากับพี่น้องลาวเป็นตาแพงทั้งสอง ทั้งครอบครัวเลยว่าซั่น คนนี้กับคนลาวคือกัน สลาดได้ธิดาน้อย ถืกใจลิงน้อย ขี้ดื้อหลาย คำเว้าคำจาปานเด็กสลาด เป็นเด็กสลาด ครอบครัวน่ารักว่าซั่นเด้ เด็กน้อยหลอกผู้ใหญ่หอมกันเนาะว่าซั่น อันนี้ก็เป็นพี่น้องลาว เซาไข้เลยเนาะลูกว่าซั่นเด้ ลูกสาวหล้าปรุงแต่งให้พ่อกับแม่ มีความสุขสุดยอดธิดาน้อยว่าซั่นเด้ ต่อมาคนนี้ก็บอกว่าขอให้ครอบครัวอบอุ่นแบบนี้ตลอดไปนะครับ ผู้นี้บอกว่าอีหล้าธิดาลาว อบอุ่นดีครับ ชื่นชมเด้อว่าซั่น ผู้ต่อมาก็บอกว่ายิ้มยิ้มยิ้ม คนดูยิ้มว่าซั่นเด้ เฮฮาน่าฮัก ดี ดูแล้วอบอุ่นว่าซั่นเด้ โอ้ย ท่านผู้ชมหลายคนก็เว้าเป็นเสียงเดียวกัน เอาอีกคอมเมนต์สุดท้าย มีบ่ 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 ธิดาลาวสุดยอด หลอกพ่อกับแม่หอมกัน ท่านผู้ชม FC แฟนคลับ นี่คือ FC แฟนคลับ หลังจากที่เขาเจ้าเห็นคลิปนี้เล็ดลอดออกมา หลายคนเข้าไปถล่มคอมเมนต์ประกอบความเห็นต่างๆ นานา เจบ่าวลาวเห็นแล้วมีความสุข มีฮอยยิ้มนำน้องธิดาลาวก่อนนอนเมื่อคืนนี้ เอ้ย คัก เอ้า คลิปนี้ฝากฝังเอาไว้ส่ำนี้แล้วตอนเช้ามื้อนี้เนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามไว้ให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป พบกันใหม่ในคลิปหน้า จะเป็นคลิปหยังให้ติดตามดีๆ ก็แล้วกัน สบายดี